말 넘겨요, 노래. 노래하자. 그래, 그래, 그래. 오빠, 미니 콘서트. 네. 네. 아이고, 진짜 오셨네. 아니, 진짜 오셨네. 아이고, 안녕하세요. 나올 때도 이렇게 안녕하셨어요. 깜짝 놀랐네. 저희 이 방에 들어오신 분이 처음이에요, 기타들. 그런가요? 영광입니다. 저의 영광이죠, 예. 자기소개 좀. 저는 지금 승철형 밴드에서 한 25년째 같이 기타를 치고 있는 기타리스트 박창호입니다. 환영합니다. 이승철씨하고 진짜 25년 동안 수많은 무대를 해보셨을 텐데. 이런 무대 어땠어요, 지금? 처음이시죠? 네, 그러니까요. 저는 오늘 기타 가조라고 해서 공연하는 줄 알았는데. 공연한 것 중에 가장 좁나요? 아, 예, 그렇죠. 요새 무슨 방구석 방구석 하는데 이거야말로 방구석 콘서트다. 그러네. 옆에 앉는 게 낫지 않아요? 옆으로 해서. 그렇지, 그렇지. 신곡 나온 거 있잖아요, 형님. 우린. 우린. 찍어야 되는데. 핸드폰이 없어. 멋지게 약속이면 하지 말아요. 우린. 눈물이 나는 것조차 지쳐요. 우린. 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 사랑했죠. 우린. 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 사랑했죠. 사랑했죠. 야, 근데 중요한 걸 안 했다. 부리찌를 안 했네. 그러니까요. 왜 감정을 깨요. 오빠 말이 너무 많아. 한 번 더 할게요. 이 오빠 왜 맨 처음 이렇게 해. 우리가 잊지 못하는 건 추억이에요. 서로가 아니라 우리가 견뎌야 하는 건 이별이에요. 서로가 아니라 우린, 우린, 우린 사랑해줘 그래 오빠, 부리찌 안 했으면 큰일 날 뻔했다. 노래가 너무 좋아. 아차 싶더라고. 아차 싶더라고. 너무 멋있어. 마일러. 마일러? 오빠 마일러? 방황, 방황. 나 했잖아, 마일러. 내가 먼저 했잖아. 바람 넥타이. 야, 이상하지? 줄무늬 팬티. 아니야, 안 맞아. 선생님, 마일러브. 오, 너무 좋아. 마일러. 사비. 너무 좋아. 힘껏 안아줄게 널 그리고 말할게 이렇게 너를 외치면서 My love 넌 보지 못할 내 마지막 눈물 힘껏 안아줄게 널 그리고 보낼게 또 한 번 너를 외치면서 또 말 말할게 넌 듣지 못할 사랑한다 내 맘 My love 주문이 패티 주문이 패티 한번 해줘요. 야, 왜 너 이거 해봐. 파란 넥타이 주문이 패티 그거만이 전부는 아냐 국가 내 반을 밝게 비춰주 사랑을 찾아 떠났던 나 고기 하고 싶었죠? 어, 너는 고3 때 내가 했어 삼성전단 다닐 때 형님 아이고 이거 노래 계속 듣자 그래, 그래. 노래 계속 들어. 가지 말라고 소리쳐 가지 말라고 말했어 가지 말라고 소리쳐 가지 말라고 말했어 사랑한다고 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 너만을 돌아오라고 소리쳐 돌아오라고 말했어 사랑한다고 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 너만을 예이 예이 소리쳐 오빠 서쪽하는 오빠 서쪽하는 비가 오는 날엔 난 항상 널 그리워해 언젠간 널 다시 만나는 그날을 기다리며 비 내린 하늘은 왜 그리나 슬프게 해 흩어진 내 눈물로 널 잊고 싶은데 너무 좋은 노래 많은데 그러실까 봐 다 준비했습니다 와 여기 다 갖고 계셔 이게 어저께 제가 악보를 정리하다 보니까 너무 많잖아 와 노래가 이렇게 너무 많아 너 이렇게 열심히 했어 우와 다 악보를 따로 줬어 이렇게 많아 울림해서 야 오직 너뿐인 날은 어때? 오직 너뿐인 날은 2년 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 아 2년으로 오직 너뿐인 날은 오직 너뿐인 날은 이거 뭐야 아직도 널 잊지 못해 이유 없는 울음 삼키고 애써 행복하네 나 기억하는 거 가사 없니? 빨리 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 가사요 빨리 오직 너뿐인 날은 사비부터 해 이거 사랑해 시작 사랑 사랑해 다시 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 후지 말고 제대로 worked 인정지 씨 왜 이렇게 떨어 목소리를 사랑해 여기다 사랑해 너무 사랑했었어 널 위해 살아온 난 붙움 잊지 말아줘, 오직 너뿐인 나를, 오직 너뿐인 나를, 오직 너뿐인 나를, 오직 너뿐인 나를, 기억해줘. 하지 마, 하지 마, 오빠. 너무 좋아. 이승채! 이승채! 너무 쉽다, 너무 쉽다. 오늘도 난, 오늘도 난, 했어? 오늘도 난. 나지 않다. 퀴즈하자. 오늘도 난, 오늘도 난. 오늘도 난, 오늘도 난. 오늘도 난, 혼자라는 사실을, 잊은 채로 잠들겠지만. 오늘도 난, 그 약속. 너네가 해, 계속. 아니야, 아니야. 아니야, 오빠. 오빠가 해줘, 오빠가 해줘. 시야 마지막으로. 그래, 그래. 그래, 그래, 그래. 오늘도 난. 아니, 오빠가 콘셉트는 해야지. 맞아, 콘셉트는 해야지. 그래. 맞은 콘셉트는 한 번 해야지. 오늘도 난. 시야 마지막 콘셉트. 그래, 그래, 좋다, 좋다. 오빠 표정 봐봐. 별로 안 좋은 것 같은데. 몰라, 나 안 볼 거야. 표정 안 볼 거야. 그럴까, 그래. 호연, 표정 안 볼 거야. 희아. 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 날 좀 바라봐. 너는 나를 좋아했잖아. 너는 비록 싫다고 말해도 나는 너의 마음 알아 하얀 하얀 얼굴에 젖은 식어가는 너의 모습이 밤마다 꿈속에 남아 아직도 널 그리네 날 좀 바라봐 날 좀 바라봐 날 좀 바라봐 날 좀 바라봐 이야. 나의 순간. 됐어. 됐어. 순간했어. 이야. 소름이 치고 나네. 진짜 너무 멋있다. 마지막 코서트. 소녀는 나를 알기에 더더욱 슬퍼지네. 노래는 점점 흐르고 소녀는 울음 참지 못해. 그 밖으로 나가버리고 오빠 30초. 나 왜 좀. 아니. 아니. 시간이 되려고 했는데. 아니야. 30초에서 3초. 오빠 다시 밖으로. 오빠 다시 밖으로. 나가버리고. 벌써 2초 오는데 쉬고 쉬고. 2초 왔어. 2초 왔어. 노래는 끝이 났지만. 이젠. 부르지 않으리에. 어떡해. 이 슬픈. 노래. 이야. 끝내준다. 끝내준다. 그냥 우리 문제 풀지 말고 계속 가자. 이런 노래 들으면 진짜 아까 그거 맞아요. 추억이 자꾸 떠오르니까. 저기 가셔도 됩니다. 이제. 아이씨 가지 마요. 도다. 아이씨 가지 마요. 야 빤스 보여. 네 줄무늬 빤스 보여. 은은아. 줄무늬 빤스 가고 있다고. 양말 빼주셨다 양말.